지우씨 결혼 너무너무 축하해요 오래오래 행복하게 잘 사세요 축하합니다 축하드립니다 예쁜 아이 잘 키우면 좋은 아빠 좋은 남편으로서 평생 행복하셨으면 좋겠습니다 신부가 굉장히 예쁘고 착하고요 아주 양치 어른들을 한복으로 준비하다 보면 다 만나게 되는데 굉장히 훌륭해서 아마 굉장히 잘 살 겁니다 씩씩하고 잘생겼잖아요 역시 결혼생활도 멋지게 할 것 같습니다 오지호 멋진 첫날밤 되기를 아 지우야 결혼 축하하고 잘 살아라 감사합니다 지우야 결혼생활이 그렇게 쉽지만은 않다 진짜로 다음 영상에서 만나요.